প্রিয় ভিউয়ার্স, সবরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আমি আমির হোসেন সাগর। আমরা এখন যে ভিডিও দেখাইরাম, সিলেট শহীদ শামসুদ্দিন আহমেদ হাসপাতাল, যেখানো করোনা ভাইরাসর লাগি নিরাপদ রাখা অইছে। করোনা আক্রান্ত রোগীরে অউ জাগাত রাখা অয়। Corona isolation centre, আপনারা দেখরা লেখা আছে corona isolation centre. আমরা অন থাকি একটা লাইভ দিরাম, এখানো কুনু মানুষ নাই এখন। আপনারা দেখরা একদম নিরাই, কিন্তু আপনারারে দেখাইরাম অউ কারণে যে আপনারা হয়তো অনেকে ভাবতা পারইন যে করোনা আক্রান্ত রোগী কুন জাগাত রাখা অয় বা তারারে সাময়িকভাবে কুন জাগাত নেওয়া অয়। এরলাগি আমরা আপনারারে সিলেটের ম্যাগাজিন টিভি থাকি ভিডিওটা দিরাম। আমরা আছি এখন সিলেট চৌহাট্টা, আপনারা জানইন চৌহাট্টা অবস্থিত। আমরা আগে যেটারে কইতাম পুরান মেডিকেল, অউ মেডিকেলও আগে অনেকে অনেকভাবে কইতা। এখানো লেখা আছে, লেখাটা আপনারা দেখরা, corona isolation centre, Sylhet শহীদ শামসুদ্দিন হাসপাতাল। শহীদ শামসুদ্দিন হাসপাতাল, আপনারা দেখউক্কা, এই ভিডিওটা আমরা দেখাইরাম আপনারারে শহীদ শামসুদ্দিন হসপিটাল থাকি। এটা সিলেট চৌহাট্টায় অবস্থিত। এই, কিতা কইতায়? একটু বাও। আপনারা দেখরা আমরা সিলেট শহীদ শামসুদ্দিন হসপিটালর বর্তমান অবস্থা আপনারারে দেখাইরাম, আপনারা দেখিয়া বুঝতা পারবা। এখানো কুনু রুগী এই মুহূর্তে আছইন কিনা জানরাম না, তবে বাইরে কুনু মানুষ নাই। Corona isolation centre এবং শহীদ শামসুদ্দিন হসপিটাল। আপনারা জানেন ইতিমধ্যে সিলেট করোনা পরীক্ষা করার লাগি যে কিট আনা অইছে। অবশ্যই আপনারা এই হসপিটাল দেখিয়া খুশি অইছইন। আপনারা জানতা পারলা যে কুন জাগাত করোনা আক্রান্ত রোগী রাখা অয়। প্রধান গেট, সিলেট শহীদ শামসুদ্দিন আহমেদ হাসপাতাল। তো যাই হোক, প্রিয় ভিউয়ার্স, আমরা এই ভিডিওটা দেখানির চেষ্টা করলাম। পাশে দেখউক্কা বর্তমানে রাস্তার অবস্থা কিতা, কুনু গাড়ি ঘোড়া নেই, একদম নীরব, সব শেষ। মানুষ সচেতন হওয়ার দরকার, আমরা জানি সরকারের যে নির্দেশ, নির্দেশ মাইনা চলার দরকার। রাস্তা একটু দেখান, হ্যাঁ, রাস্তা দেখাইরাম ভাই। অউ দেখউক্কা চৌহাট্টা পয়েন্ট দেখা যার, অউ যে বড় মার্কেট দেখা যার, চৌহাট্টা পয়েন্ট। এখান থাকি আপনে গেলাগি ওদিকে রিকাই বাজার যাওয়া যায়, আপনে দেখছইন, তো আশা করি আপনে বুঝতা পারছইন। যাই হোক, আমরা আপনারারে দেখানির চেষ্টা করলাম। لا إله إلا الله محمد رسول الله. আমরা সতর্ক কবে অইতাম, ওটা অইলো গি বড় বিষয়। অনেক মানুষ এখনো সতর্ক নাই। আপনারা দেখছইন গতকালকে আমরা লাইভগুলা, গ্রাম অঞ্চলর যে বাজারগুলা আমরা দেখাইছলাম আপনারারে। অসহায় দারিদ্র মানুষও আছইন এখানো, আপনারা দেখরা। যাই হোক, আমরা এখন বিদায় নিরাম গি। আপনারা সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। শহীদ শামসুদ্দিন হাসপাতাল, সিলেট। সন্দেহভাজন কুনু রোগী যদি করোনায় সন্দেহ করা অয় বা করোনায় আক্রান্ত অইন, তাইলে আপনারারে দেখাইছি, এই সেন্টারো রাখা অয়। আমরা এখন রাখি দেই, আপনারা সব ভালা থাকবা, সুস্থ থাকবা। আবারও অন্য কুনু লাইভ লইয়া আইমু। সিলেটের ম্যাগাজিন টিভির সব ভিডিওগুলা আপনারা দেখবা, আপনারার গেছে এই দাবি। রাখি দেই, আল্লাহ হাফেজ।